బ్రో బ్యాక్ ఇన్ అమెరికా నా నంబర్ కోసం అమ్మాయిలు నీతో ఫ్రెండ్షిప్ చేసేవారు. ఈ దేశీ అమ్మాయి ఏంట్రా నంబర్ అడిగితే అంత కటింగ్ కొడుతుంది. షీ ఈస్ ద అన్లక్కీయెస్ట్ గర్ల్ ఇన్ ద వరల్డ్. కాదా? అన్లక్కీ కాదా? ట్రస్ట్ మీ, షీ ఈస్ ద అన్లక్కీయెస్ట్ ఇన్ ద వరల్డ్. ఇన్ ద వరల్డ్. అది కాదు బ్రో, నువ్వు చాలా స్ట్రెస్ లో ఉన్నావు. ఈ స్ట్రెస్ నుంచి బయటపడడానికి ఓ మంచి స్ట్రెస్ బస్టర్ చెప్పునా? స్ట్రెస్ బస్టర్ కమలా, హైదరాబాద్ లో దొరకని ఐటమ్ అని ఉంటే గూగుల్ చేయరా. చాలు. మెనూలో ఉండేది చెప్పాలా కమలా? మీరు తినగలిగింది ఏదో అడగండి సార్. ఐ వాంట్ పిత్తపరిగ ఫ్రై. సార్ పిత్తపరిగ ఫ్రై పిత్తపరిగ లేదా మీ హోటల్లో లేదా? చెప్పు, వేరే హోటల్ వెళ్ళిపోతాం. సార్ పిత్తపరిగ ఫ్రై మా హోటల్లో ఉంది సార్. తీసుకొస్తాను సార్, తీసుకొస్తాను. వచ్చేసిందా? వచ్చేస్తాను, వెయిటింగ్. తెచ్చేస్తున్నాను సార్. రూమ్ అడిగితే ఎవరంటారు? Hello, this is Kamal speaking from Trident Hotel. May I have 2 plates of pitta burger, please? You don't want? Ore, నేను అమ్ముకోవట్లేదురా, అడుక్కుంటున్నాను. No. I want. Don't have? Okay, thank you. Hussain bhai. आधा वैसे हुसैन भाई, मैं कमलाकर हुसैन बोल रहा हूँ ट्राइडेंट होटल से. 2 प्लेट पित्ता बर्गर होना भाई. तो पित्ता नहीं, पित्ता बर्गर. नहीं, वो जानवर नहीं है, मछली है, नहीं है. ठीक है. यार गुड पॉइंट सर. హలో కమలాకర్ గారు, నేను పెద్ద బర్గర్లు మాట్లాడుతున్నానండి. 2 ప్లేట్స్ గవర్నర్స్ ఫ్రై కావాలండి. సారీ సార్, గవర్నర్స్ గారు నేనండి, కమలాకర్ మాట్లాడుతున్నాను. 2 ప్లేట్ పెద్ద బర్గర్లు ఫ్రై కావాలండి. ఉందా? ప్రాణం పోసారండి బాబు. ఎక్స్క్యూజ్ మీ సార్, మీరు ఎంతో ఇష్టంగా అడిగిన పెద్ద బర్గర్లు ఫ్రై రెడీ. అప్పుడే బ్రేక్ఫాస్ట్ ఏంటి కమలా? బ్రేక్ఫాస్ట్ ఎప్పుడో డిన్నర్ అనేది ఇప్పుడు తీసుకొచ్చేవండి. నేనేం ఇంకా డిగ్రేట్ టైం అయింది. నాకు టూ లేట్. దిస్ నాట్ ద సర్వీస్ ఐ ఎక్స్పెక్ట్ సార్. తీసుకెళ్తాం సార్, ప్లీజ్ సార్. నా పేరు చెప్పి నువ్వే తిను. నేను ఇల్లు మాత్రం మా పేరు వేసేది రాయ్ సార్, ప్లీజ్ సార్. కంప్లీట్ సార్ వెళ్ళిపోతాం. ఓకే సార్, గుడ్ నైట్ సార్.